หมานบ่ หมานอยู่ นี่ติบาดนี่ ป๊าดโธ่ ทั้งขี้ฝอยทั้งหยังเก็บเอาพี่น้อง เสียตุ่ม บ่ตุ่มใส่กันดอก ป๊าดโธ่ จัก 2 โลบ่เจ้าว่า โธ่ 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 เอาใส่ ป๊าดโธ่ โอ้ สวัสดีพี่น้อง มื้อนี้แดดแต้มๆ แดดเสียมแต้ม แม่ตู้ว่าสิไปหาสอนฮวก นี่ก็ขอนลงแน่แล้ว น้ำอันห้องนี้เหลือหลายอยู่ ไปพี่น้อง ไปหาเบิ่งฮวกขอน ชวนพ่อใหญ่รุ่นไปสอนฮวกขอน แดดปานนี้แล้วปาดยางแล้วไป แดดแมบๆ เด้อพี่น้อง มื้อนี้อากาศ จังว่าสิแดดฝนหรือแดดแล้ง คันว่าแดดแล้งก็คือบ่ลมว่อยๆ เนาะพี่น้อง แต่เก่าคันแดดแล้งลมว่อยๆ อันนี้แดดแจ๊ๆ คือจังสิแดดฝนกับพองนั่น พวกนี้ก็ขอน นี่ ขอนน้ำมันหมดแล้ว แม่ตู้สิพาไปเบิ่ง อันบวก อันกอไผ่พวกนี้ โอ้ บวกนี่ก็ยังแน่อยู่ บวกนี่ยังแน่อยู่ น้ำบ่หลาย ไปชวนพ่อใหญ่รุ่นกันเนาะ ปาดยางเราไป โอ้ย หุดหน้าไว้กะ หญ้ากะแห้ง ขึ้นหก มันสิได้หุดอีกสองรอบ ที่จังสิหว่านได้พี่น้อง ตกกาไว้กะกำลังเกิดมาร้องตองแสง ไปรุ่น เดี๋ยวไปหาแนวกินสวยอย่าเข้าเถาะ มันตัวว่าสิพอดยามอันกินจังไปหา มันก็สิบ่ได้แหม ปาดยางอยู่นี่เนาะ สวัสดีครับ วัยรุ่นครับ เอ้า ปาดยางอยู่ อันลูกสาวเพิ่นนอนหลับ เบิ่งบ่หลับนั่นน่ะ เนาะ กาแฟมานอนใกล้พ่อ พู้น บักหมูนอนอยู่ใต้พุ้น บ่ บักนมเย็นนอนอยู่พุ้น วัยรุ่นเอิ้นบักหมู แม่ตู้สิไปสอน ไปสอนนะ ไป โอ้ย เข้า โอ้ย เยอะว่าไปสอน แดดฮ้อน ไปผู้เดียวโลด แดดฮ้อนปานนี้ โอ้ย บ่ไหวเด้ ปาดยางมาตั้งแล้วอยู่พี่น้อง เนี่ย เหลืออยู่เก้าเส้น สี่ห้าเป็นเก้า เก้าดี 10 ดี ไป เจ้าไปสอนก่อนไป ข่อยอันปาดยางนี่แล้วก่อน ข่อยสิไปดอก อย่าปากแห้ง กาแฟสิตื่น ลูกสาวนอนแล้วครับ กาแฟสิตื่น สิแล่นนำข่อย หลับแล้ว หลับแล้ว เอาละ นอนลง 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 พ่ออยู่ไสก็มาวนเลย เอาที่นอนมาไว้ให้ ใกล้ๆ จังแล้ว คันนั้นมานอนตักเฮา นอนใส่ตักมิดซีหลีเด้ คันนี้นอนใส่ตักคนนั่นน่ะ นอนใส่ล่ะ ข่อยไปสอนเด้อคัน ไป ไป เจ้าไปสอนก่อน เดี๋ยวข่อยปาดยางนี่ก่อน ปาดเอา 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 ยามกินไปมันน่ะ กินน้ำเด้อ คนยามกินมันสิหิวโพดว่าติ น้ำเด้อพี่น้อง โอ้ย ผู้เว้าโพด ดังไฟลัดโลดก็ได้ตัวแม่ตัวสาดน้ำขอนลงปานนี้ แดดฮ้อนปานนี้ มันก็บ่แม่นสิเอาง่ายปานนั้นเด้อ แม่นบ่ เก็บบักพริกลัดโลดเปียง เฮาตำแจ่วลัดโลดเปียง กันน้ำขอนปานนี้ ว่าเว้าไปเนาะ ไป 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 มันขอนล่ะ เบิ่งงัวเขาอยู่ หมูเขาขายาวนำกับแม่แน่ล่ะ โอ้ย แดดฮ้อนพี่น้องเอ้ย สอนบัวใกล้ๆ นี่เบิ่งดู หาเทียนหมัน ข่อยปาดยางก่อน น้ำมันขอนแล้วครับพี่น้อง แดดฮ้อน โอ้ น้ำฮ้อน โอ้ย อย่าเด้อมึงเอ้ย เล็บตีนออกมาเด็ด ถือปะ บาทเดียวเด้นี่ โอ้ย บาทเดียวได้เห็นสอนสองเทียอยู่ โอ้ ได้อยู่ดอก บาทละ คืออยู่ 10 พี่น้อง อยู่ โอ้ บาทละ 10 อยู่ ไป ไป สองนี่ล่ะต่อ บาทละ 10 บาทละ 20 นี่ เออ เอา 10 ก็พอแล้ว เก้าดี 10 ดี ยังว่าแต่ยางเหลืออยู่เก้าเส้น ถือว่า บาทนี้อีกเท่านั้น เต้ มาเที่ยวไปตามพญรุ่นเบิ่ง พญรุ่นสิได้ปาดยางแล้วบ่เลย อันนี้หลาย 10 กว่าอยู่ เอา คือมันๆ แดดฮ้อนครับ แดด กะหลายมื้อเด้เนาะ มีตู้ฝน ฝนบ่ตกบ่ลงมานี่ ก็หุบแห้งลงมาอยู่ น้ำแต่กี้นี่หลายเติบพุ่นไหม โอ้ย หลายพุ่นแล้วเนาะ จนว่า เบิ่งพ่อใหญ่รุ่นสิพาพี่น้องมาเบิ่งอันผลงานเขาอีก กาแฟขวด โอน บักโคนกับนมเย็นขวด เนี่ย พ่อใหญ่รุ่นปล่อยกบห้องนี่แหละครับ ห้องเถียงนานี่แหละครับ นี่ แม่ตู้สอนห้องนี้เที่ยไป เตี้ย เอ้า เบิ่งอีกจั่งใด หมานแล้วเตี้ย โอ้ย มันสิได้ปาดยางบ่ล่ะพี่น้อง มาเที่ยวมาแต่เบิ่งฮวกกัน รุ่นฮวกอยู่นำกันอยู่นี่บ่ ยางเหลือ 9 เส้น มันสิได้ปาดบ่ สิมาเที่ยวแต่พ่อใหญ่รุ่น พ่อใหญ่รุ่นอยู่นี่ ไปเทื่อหน้าก็พ่อใหญ่รุ่นถือคู่ให้รถเปียง ตั้งแต่ฮ้อนแดดอยู่ ใส่ดู สอนนำกัน โอ้ มันสิได้คือแล้วล่ะ โอ้ย ยังเว้าบ่ผิดแล้วเว้ย ว่าสิดังไฟไว้รัดกับมัน มาสอน หาบักพริกไว้ ฮวกขอนเด้อพี่น้องเอ้ย ฮวกขอน ขอนยุคนี้ละ ฮ้อนก็ฮ้อนเด้อบัดนี้ แดดฮ้อนแม่ โอ้ เฝ้าสอนนมรถมันนั่น ปาด แตกพากๆ อยู่ปานปลาซิวน้อย คือ เดี๋ยวค่อยปาดยางหมู่นี้แล้วก่อน จังสิไปเบิ่งนำดอก ลงห้องล่างนี่เด้อ พุ้นทางห้อง พุ้นทางพุ้นแหม เดี๋ยว พุ้น สอนห้องนี้ก่อน สอนมาซะ เดี๋ยวค่อยไปปาดยางกินข้าวก่อน โอ้ สอนก็ปวดเอวอยู่เด้อ เพราะว่า เอ้า ธรรมดาแหละ ค่อยหาไปเสร็จแล้วบ้านเฮาเนาะพี่น้องเอ้ย ไปซื้อเขาก็ธรรมดาละ แต่ว่าฮวกซื้อมันก็บ่แซ่บคือฮวกอันนี้หรอกว่า มันบ่ได้ คันผู้เฒ่าเพิ่นว่าอีหลีนั่น บ่อยากกินดอกฮวกซื้อ มันปากแข็ง มันบ่คือเพิ่นว่า แต่ว่าผลสุดท้ายก็ซื้อกินคือเก่าแล้วครับ ฮะ นี่เหรอกระปูน้อย โอ้ย กระปูน้อย เอาอีกแล้ว มันสิได้ปาดยางบ่ เดี๋ยวมันเที่ยวกระปูน้อยกับ บ่ได้ขี้คือโป้ ขี้คือโป้เด้ ปูน้อย โอ้ย หลายเติบอยู่ดอก เอา ไป ปาดยางก่อน เดี๋ยวมันสิบ่ได้ปาดยาง สิมาพ่อใหญ่รุ่น พ่อใหญ่รุ่นอยู่นี่ก็บ่ได้ปาดยางแล้ว บ่เป็นเด้ ปาดพ่อให้ถ่ายลูกให้หลานเขามาปิ้นให้ครับ เฮ็ดตู้เป็นนี่เนาะ ฮอดตกแมงแดดทางไหนล่ะบุ ไปสอนฮวก พอได้กินสวย กินข้าวเที่ยง นั่นแหละครับ เรียบร้อยแล้วครับพี่น้อง กาแฟนอนถ่าปล่อยนี่เด้อ ไปหาแม่ตู้กัน ถือกูแม่ตู้กัน อย่านอนนี่เด้อ นอนนี่ โอ้ นอนอยู่นี่เด้อ เดี๋ยวพ่อไปหาแม่ก่อน ต้องอย่านอนอยู่นี่ บ่ต้องไปดอกล่ะ โอ้ ฮ้อน พี่น้องเอ้ย แดดเต็มๆ ไปลุยแก่หญ้าไม้งัวนำครับ พอได้ให้มันกินยามเว็น พอมันแดดฮ้อน แม่ตู้ฮอดไสแล้วบุ แก่มามันให้ลูกกินนมหลายก็จ่อยเบิด อีนี่ก็ได้ เอ้า จั่งใดจั่งไปเบิ่งอันนี้ซึ่งนี่ ที่เหลือนี่ก็สิไปให้พู้น แม่อีขายาวกินนำครับ พู้น แม่ตู้งองๆ อยู่รออีขายาวพู้นล่ะครับ แถวห้องนี่ก็แห้งลงหลายเติบแล้วครับนี่ หน้าหนองไอ้ครับ ไป บัดนั้นจึงไปเบิ่งแม่ตู้ว่าสิหมานบ่หมานเนาะ ลมหุบลมสีเย็นๆ อยู่ครับ มันสิแล้งอยู่บ่ โอ้ บรรยากาศ ขี้ฟ้าเต็มโลดเนาะ ลมวิวๆ แล้วมันสิแล้งอยู่บ่ เบิ่งทรงเขาเจ้าก็หุบหว่านข้าวหว่านน้ำอยู่ทางพุ้น ห้วยนี่หิวหญ้ามาผูกไว้ ปล่อยมันแหน่ ผูกแหน่สิล่ะครับ ยายรุ่นก็แก่หญ้ามามันกินนำ ไป มาพี้ล่ะ เข้าฮ่มพี้มา ขายาวอีหมู โอ้ย อีหมูไปหากินหญ้าอยู่ทางพุ้น ไปได้ไหมตัว คือบ่ เดี๋ยวหญ้างัวกินข้าวกัน หญ้างัวกินข้าวกัน หมานบ่หมานก็ลุ้นกันล่ะพี่น้องเอ้ย คือสิหมานแต่อยู่แก่นั่นบุ เอา กินนี่ละ นี่แหละพี่น้อง มื้อที่วัยรุ่นนั่นมาลูบคางกบเอาอยู่นี่แหละครับนี่ เดี๋ยวดูสิพามาเบิ่ง เนี่ย พ่อใหญ่ลุนย่างลงมาซื่อนี่ล่ะ ย่างงอกๆๆๆๆ มานี่ มาพ้อกบตัวนี้ พ้อกบตัวนี้นี่ล่ะ ตัวพ่อใหญ่ลุนปล่อย พ่อใหญ่ลุนปล่อยไปปู๊น มื้อนั้นปล่อยไปไกลๆ แก่ๆ พุ้นล่ะ บัดนี้ฮอดมื้อนั้นมา มื้อใหม่มาอีก นี่มาเม็บเกลียวโจอยู่นี่ แม่งกบมันนี่คือตัวใหญ่เลยแต่ว่า เฮ็ดจั่งใดก็บ่หนี เอามือลูบคางลอยๆๆๆ อยู่ พ่อใหญ่ลุนว่า มันแม่นกัดมือซ้ำเจอสิว่า พี่ โดดจำๆๆๆ ลงพี่ๆ ล่ะ ขึ้นไปไข่ห้องเทิงหมุนบุ พ่อใหญ่ลุนก็เอาผู้บ่าวมันมาจากห้องนั่นแหละครับ ห้องน้ำมีตู้ล่ะ นี่วะ อ้าว มันสิคือติ หมู ไอ้หมู หมู หมู มาแม่ มาแม่ ขายาว มาหมู มา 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 พี่เร็ว มา มาหมู มา มา กินหญ้าผีหลายเร็ว มาเด้อ มาเด้อ หมู พุ้น กินหญ้างอกๆ อยู่พุ้นนี่หมู หมู มาแม่ มาแม่ ขายาวมาเร็ว มา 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 เอาเดี๋ยว เอา เอาเดี๋ยว เตี้ย กินหญ้าอยู่หั่นติ ไป เบิ่งมีตู้ คือโยนบ่ โอ้ย ขี้เดียนใหญ่ขึ้นหรือใหญ่ลงเสียละ ขี้เดียนมันงงๆ ซื่อนี่ ขี้เดียนพี่น้อง มันลงน้ำมันสิแล้งเสียติ ใส่ดู น้ำขุ่นเอแล่ เพราะวันๆ ควายนอนตมบ่รอดเว้ย ใส่หมานบ่ หมานอยู่ เออ นี่ตีบาทนี่ เออ ป๊าดตัว เออ ทั้งขี้ฝอยทั้งหยังเก็บเอาพี่น้อง เออ เจ็บตุ่มใส่กันไปหมดโลด บ่เจ็บเอา บ่ตุ่มใส่กันดอก ป๊าดตัว สัก 2 โลบ่เจ้าว่า โถ่ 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 เอาใส่ ป๊าดตัว โอ้ ได้หลาย ได้หลาย เจ้าใส่ หนุ่มใส่โลด ขิงเงี้ยนั่นเนี่ยนี่เนี่ย มันจังได้หลาย บ้าติ บ้าติ บ่ใส่ขิงเงี้ยเด้ มันก็แหย่ตัวพยรุ่น เจ้า โอ้ย ต้นน้อยไปปล่อยนี่ เก็บใส่กัน บ่ บ่ เก็บบ่โลด ใส่กัน ป๊าด ต้นน้อยมันแม่เนาะ มันนั่นฮวก สมมุติน่าสิมีน้ำหลายๆ เนาะ ฮวกสองหุ่นพี่น้อง ฮวกสองหุ่น ฮวกสองหุ่น หุ่นแรกก็เป็นหุ่นอึ่งออก มีอันนี้เด้ หึ มีหอนแมงดางำน้อยเด้ อันนี้แมงดางำน้อย โอ้ มีแมงดางำติ เพิ่นฮู้จัก สู้แมงดางำก็สิไคอยู่เด้ เพิ่นฮู้จักแมงดางำบ่ เอ้ย หน้าหักเพราะแมงดางำนี่แหละเขาว่านี่ นี่ หน้าหักจำบำเขาเอิ้นว่า แมงดางำน้อย เอ้ย ดังหักปานแมงดางำเนาะ ปฏิว่าเด้ผู้หญิงนี่ มันบ่ทันน่ะตัวใหญ่ แต่แมงดางำตัวใหญ่นี่มันสิแก่แล้วก็ โอ้ มันก็ขอนแล้วเนาะ มื้อข่อยเอาอันกบปล่อยมาจับเอาตัวเถิกอยู่ซื่อพุ้นแหละครับ เดี๋ยวเห็นนี่กอไผ่นั่น ปล่อยไว้ก็จังซี่ล่ะ พี่น้องก็ได้กิน พอได้อยู่ได้กินได้ฮวกอยู่ดอก กินฮวก ก็ฮูบ ฮูบ พอได้สอนอยู่ อ่ะ จะได้จะเบิ่งกันอีกทีนึง เดี๋ยวพี่รุ่นเอาหญ้าไปให้อีหมูกัน ก็มีขายาวกินกัน กินไม่แค่นี้ จุลด ป้าด จุลน้ำตีนคู่แท้มันของผมตัวนี้ ลองนี่ล่ะ ลองน้ำตีนแท้ โอ้ ถือว่า แม่มึงนี่ ลองน้ำตีนแท้ อย่าปากไปปากมา อย่าปากไปปากมาว่าติ โอ้ บาดอุเบียเดี๋ยวไฟเอาตัวนี้ บาดละไฟ เดี๋ยวลองอีกบาดละ โอ้ หมานอยู่ ตอนลองก็ได้ โอ้ มันสวย คันแม่นน้ำหลายๆ นี่สนุกกิน ขี้ดิน ขี้ดินบ่เสมอกันนะ สอนเอาหมูตัวน้อยไปปล่อยนาเฮา สาพุ่นใส่เปียงมันสิบ่คักปานนี้ติ พุ่นลองกันไปสูงพุ่นละ น้ำตีนคู่ แม่นบ่ล่ะ ขาไปขวางเจี้ยหญ้าล้มเบียบลงไปสิ นอนตมด้วยพี่น้อง บ่ได้บ่สู้เด้ เอา ปูน้อยกัดมือ ไปดู โธ่ เต็มๆ เลยพี่น้องเอ้ย ปะโถ หมานตัวนี่แหม หากินเก่งอยู่นี่แม่นี่ตัว สอนฮวกกับหมานอยู่ดอก ฮวกขอนนี่ คันบ่ หากินเก่งย้อนพยรุ่นเอากบมาปล่อยให้มันไข่แล้วพี่น้อง คันบ่นั่นก็จ้อยจัดแล้วติ เอากบมาปล่อยแล้วก็มาไข่เป็นฮวก โอ้ย เฮ็ดตามเจ้าของเก่ามันก็เพิ่นก็เป็นได้แม่นตัว ปลา พอละ พอละ ไปถามกินมื้อใหม่นำอีกเนี่ย หลายแล้ว มันพี่น้องมาเด้อ แฟนคลับ มาสอนนำกัน พุ่นให้แล่นลงน้ำฟังบึ้มๆ อยู่พุ่น แต่เงื่อยๆ มีแต่แนวเดียวเด้อ เด้อ ไป ไป ที่บอกโพดว่าสิคันเก็บพุ่นล่ะ ใครอยู่หมานอยู่ดอก ฮอดปานนี้ เดี๋ยวจะมาเอาอีก แหม มันก็มีบาดละหลายตัวอยู่ตัวนี้ อันนี้ก็สิบ่ ได้หลายเติบอยู่ 2 โลบ่ พ่อใหญ่รุ่น โอ้ พุ้นละ 2 โล ได้หลายเติบอยู่ดอก พุ้นเด้ จั่งแต่ใส่ตัวนี้ฮอดค่ำ สิได้กินข้าวสวยบ่ล่ะเฮานี่ เอ้ย อุบาทว์ครับพี่น้องเอ้ย ไปตอนหลายๆ ไปถ้าพี่น้องกินนำ แฟนคลับสุผู้บ้อง หม่องสุบ่อน หม่องใดเพิ่นบ่ทันมีฮวก เสียดายแต่ตัวนี้น้อยมันแล้วเนาะ ตอนฮวกนี่ล่ะ สวัสดีครับ ผม ตอนฮวก ไปจานลงหน่อยครับ หลามาหยัง มากับไผ มาคนเดียว แน่ดอก แม่น้องไผเด้ ปาด ได้หลายตัวนี่ ได้หลายเองวะ หลาย บวกข้องนี่ท่านสอนไปนี่ บ่ มันมี ห้วยลองสอนบ่น่ะ บ่แม่นมีสิ บ่ พุ้น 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 แล่นลงอยู่พุ้น เอ้ย ห้วย คือตั้งคู่แข่งแท้ เอาคู่ได้ดีๆ เนี่ย ได้มาลุ่มเบิ่มแล้วเดี๋ยว โอ้ย ตัวไกลเด้ มีบ่ มีตัว มีบ่มี เอา มันคือบ่อนเซลๆ อยู่ มันหยังกันแล่นลงนั่นน่ะ แม่งข้าวสาร ลองตีนคู่แท้นี่มันก็นะ โอ้ มีฮวกอยู่คือกันอยู่ โอ้ย ก็มีฮวกก็ปล่อยตัวแม่ใหญ่ก็บ่ไหวนี่เด้ เอาบ่หลายเด้อ ห้องนั้น ห้องนั้นมันน้ำไหล ลองตีนคู่แท้มึงนะ พุ้น เอา แม่นหยังสีแดงๆ คือปลาดุกน้อยแท้ แม่นหยังแดงๆ โอ้ ปูกำกำ ปูกำกำนี่ โอ้ ฮวกหางแดง ไป ไป เอา ขึ้นบ่ได้ โอ้ หนักวิ่ง หนักฮวกเนาะ ถอยขึ้นถอยลงเลย น้ำเย็น มา น้ำเย็นกันมา ปู ปล่อย กัน เออ ปู ปล่อยโลด ปูมันท้องขาวอยู่ กันสิซ้ำสิกินนี่ข้าวเดียวเพียงนั่น หือ ตัวใหญ่ๆ งาม ๆ ตัวใหญ่เนาะ โอ้โห อีเหลียอยู่ ตัดหมวกกอกอยู่ปานหกกบติ โอ้ย แบบนี้ล่ะ ปล่อยตัวมัน จะได้ก็ขอบคุณแฟนคลับสุหม่องสุบ่อนแล้วครับ ขอบคุณ มาเด้อ มาสอนนำกันพี่น้อง บ่ว่าสิในประเทศต่างประเทศหลายๆ ประเทศครับ ที่ติดตามติดชมอีสานบ้านดงน้อยมาตลอดครับ คลิปนี้มื้อนี้ผมวัยรุ่นครับ ก็มีตู้ขอกล่าวคำว่าสวัสดีครับ สวัสดีพี่น้อง สวัสดีครับ เบิ่งเด้อพี่น้องเอ้ย สวัสดีครับ นี่พี่น้อง โอ้ เถิง สุดยอดเลยพี่น้องเอ้ย เทศวิงเพิ่นเบิ่งบ่ โธ่ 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 เก็บเอา เก็บเอานี่ ได้ เสียดายมัน